โอ้ย ตาเปิดตาหน่ายเด้พี่น้องเอ้ย เป็ดมาวุ่นกะหลายมื้อเลย มื้อใดมื้อนั้น มื้อใดมื้อนั้น จักสิเว้า เว้าหลายเทื่อแล้วกับเจ้าของ ก็บ่ขังเป็ดหา เบิ่งติ เป็นโรคอยู่บ่กะจั่งซี้ คิดเห็นคนอื่นนี่ติ ตายแล้ว เห็นว่าบ่เฮ็ดนาก็ได้ ขังอยากปล่อย อยากให้เฮ็ดได้ เห็นว่าคนอื่นบ่จริงจังปานใด เว้าอยู่สองสามเทื่อ สิไหวบ่ กะจั่งซี้ สิลกเป็นอยู่บ่พี่น้อง กะห่างพอแล้ว ยังเป็ดมาวุ่นอีก เบิ่งติ กะหักไปเบิด จักสิเว้าดอก กะส่ำ ย้านว่าพอแฮงแล้ว ยังมาพ้อกับปัญหาแบบนี้อีก อุ้ย เบิดคำสิเว้ากับคน